ยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมสาธุชนตี๋นจ้องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนา ส่งสัญญาณออกอากาศ ณ สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนา FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็กราบถวายก๋านต้อนรับ และเจริญปอนต้อนรับครูบาอาจ๋ารย์ต้านเจ้าตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง จากตางสถานีมรดกธรรมวัดวังสิงห์คำ หน้าจอเฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน 104 ธรรมะคลายเครียด และหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมตี้ได้เข้ามาแล้ว ได้กดแชร์ แชร์บุญ แชร์เสียงธรรม สู่ญาติธรรมในกลุ่มเปื้อนๆ จะได้ฮับฟังเสียงน้ำเสียงธรรมกั๋นอย่างทั่วถึง รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็จะได้น้อมนำเอาเสียงธรรมะ ฝากเป๋นบรรณาการหื้อกับทุกท่าน วันนี้อากาศก็เย็น เริ่มเย็นลง แล้วก็คงจะลดอุณหภูมิลง เพราะเข้าสู่หน้าหนาวเต๋มอัตราละเนาะ แต่ก็บ่แน่ เพราะธรรมชาติเฮาคาดการณ์เปิ้นบ่ได้ บ่ฮู้ล่วงหน้าว่าอะไรจะเกิดขึ้น บางเตื้อก็บางวันก็มีสามฤดู ฮ้อน หนาว ฝน มันมีส่วนมีสิทธิ์ตี้จะแปรปรวนได้เนาะ จะใดก็ต๋าม ขอญาติโยมศรัทธาครูบาอาจ๋ารย์เฮาก็ดูแลสุขภาพกั๋น เพราะว่า หน้าหนาวนี่มันจะมาตวยกั๋นก็คือเป๋นจืดๆ เหนื่อยๆ บ่ใค่สดชื่น อากาศขมุกขมัวอี้นะ มันจะบ่ใค่หลับก็บ่ใจ้ จะว่านั้นก็บ่ใจ้ กำเมืองเฮาเป๋นอย่างป้อขี้คร้านน่ะ ก็พยายามบริหารร่างกายเนาะ ลุกมาก็บริหารร่างกาย ขวายมาก็ทำก๋านทำงานไป จ๋นกระทั่งเถิงค่ำก็เข้าพักผ่อน อันนี้คือกิจวัตร กิจประจ๋ำวันเฮา วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกๆ ท่านเนาะ ก็เข้าสู่หัวใจ๋ของรายก๋านเหียก่อนเนาะ ฟังน้ำฟังธรรมกั๋นเหียก่อน แล้วก็เดี๋ยวก็ก้อยมาตั๊กมาตาย มาอู้มาจ๋ากั๋น ในต๋อนนี้ตางหน้าจอเฟซบุ๊กไลฟ์ก็ไหลเข้ามาโละๆ เนาะ โอ้ หลายท่านหลายคน ก็เดี๋ยวก้อยไปตั๊กกั๋นเนาะ ฟังน้ำฟังธรรมเหียก่อน ก็มาเถิงยังมโนราปิ่นแก้ว เตสน์เตสนาหื้อญาติโยมตังหลายฟัง ขอสุมาอภัยเนาะ มีเสียงแอมกับไอไผ่ก็สุมาอภัยตวย แต่ว่ามาเถิงตี้ต๋อน ตางปุตตะกา หรือว่าพราหมณ์ปุตตะกา อาสาตี้จะไปปราบปรามพญายักษ์ ปราบปรามพญายักษ์จุมปูจิตา ตี้ในหนองในสระหลวง ต๋ามตี้ได้ฮับอาสาของจากพญาเจ้าเมืองอนันตราช แห่งเมืองปัญจลนคร ซึ่งแตกต่างกับเมืองอุตรนคร ตี้ป้อพญาอธิจะวงศา สองเมืองนี้ เมืองนึ่งเป๋นเมืองตี้ร่มเย็น ต้นไม้ใหญ่ไม้หลวงแผ่ไพศาล ก็คือเป๋นพญาเจ้าเมืองปกครองบ้าน ปกครองเมือง โดยทศพิธราชธรรม เจ้าบ้านเจ้าเมืองก็มีความสงบสุข มีความร่มเย็น ซื้อง่ายขายคล่อง ต้องเร็ว ล่องลายตายต้องเตียว สะดวกสบาย แต่ตรงกันข้ามแถมเมืองนึ่งก็คือเมืองปัญจลนครของพญานันตราช อันนี้ตั้งแต่พญาเจ้าเมืองก็บ่มีศีล บ่มีธรรม ปล่อยปละละเลย บ้านเมืองเกิดความระส่ำระสายฮ้อนฮ้าย เจ้าบ้านเจ้าเมืองก็หนีกั๋นไปหมด ไปเปิ้งปะบารมีของพญาอธิจะวงศา ฮ้อนเถิงตางพญานะเจ้าเมืองปัญจลก็เลยสืบเสาะว่า เอ๊ะ เปิ้นมีอะหยังดี เขาก็บอกว่า โอ้ มีพญานาค หนองหลวง มีพญานาค พญานาคได้ดลบันดาลสิ่งของต่างๆ ตลอดจ๋นดูแลในด้านน้ำ น้ำเปิ้นก็อุดมสมบูรณ์ดี พญานันตราชแห่งเมืองปัญจนคร ก็เลยว่าจ้าง ไอ้เต้าเนาะ ต๋ามภาษาบ้านเฮา ว่าจ้างหื้อกับพราหมณ์ปุตตะกา ไปหาวิธีปราบปรามพญานาคจุมปูจิตา เพื่อตี้จะหื้อบ้านเมืองของเปิ้นฮ้อนฮ้ายเหมือนของตั๋วเก่า แล้วเจ้าบ้านเจ้าเมืองจะหนีปิ๊ก พอได้ฮับตกลงข้ออนุสัญญา ฮับอาสา พราหมณ์ปุตตะกา ก็ไปสู่ยังตี้เมืองอุตรนคร หรือว่าไปสู่ตี้หนองหลวง พอไปเถิงก็ โอ้ หนองนี้ หนองใหญ่หนองหลวงแต๊ลู ตรวจตราดูสถานตี้เรียบร้อยแล้วก็เริ่มพิธีก๋าน นั่นก็คือเสกเป่าคาถาทิพย์ประกูลมนต์ยำต่างๆ ตี้มีในปุ่มตั๋วเก่าน่ะ เป่าลงไป น้ำกระเพื่อมปุ้มเปื้อกกั๋น โอ้ เป๋นตี้กั๋ว แต่พญานาคก็บ่ออกมาเตื้อ เป่าจาใดก็บ่ออก กึ๊ดไปกึ๊ดมา เออ ลืมใส่ยา ลืมมนต์ยา ลืมเอายาผสมลงไปในน้ำตวย ก็เลยปิ๊กไปเซาะยาใหม่ ปิ๊กไปเซาะยา เพื่อจะเอามาเป่ามาเสก ในขณะนั้นพญานาคจุมปูจิตาก็ฮู้สึกบู่ฮ้อน บู้หนาวผิดปกติ เอ๊ะ ไข้มาเยียะหยังนี่ กู้เตื้อมันยังบ่เป๋นหยัง เถิงเวลาเฮาก็แหวกว่ายเล่น ชูหัวชูหางออกไป วันนี้มันหยังมาเป๋นฮ้อนๆ หนาวๆ ใผบ่ลังใผมาเยียะหยังก้า กึ๊ดจะอั้นก็เลยขึ้นมาผ่อโล มันเป๋นจาใด พอขึ้นมาก็ฮู้ว่า อ๋อ เขามาเยียะจาอี้โล ก็เลยเนรมิต เนรมิตร่างก๋ายจากนาคมาเป๋นมนุษย์ แล้วก็นั่งอยู่ตี้ฮิมข้างสระ ฮิมข้างหนองหลวง อันนี้ตะวา ตะวันก่อนเตสน์เตสนามาเถิงตี้นี่ก็จบลง วันนี้ฟังกั๋นต่อเน่อว่าพราหมณ์อุตกากับพญานาคจะเกิดก๋านสู้รบกั๋นกาจาใดกา และเรื่องราวของนางมโนราปิ่นแก้วจักเป๋นจาใด ก็นิมนต์และเจริญปอนเจิญทุกท่านได้ติดต๋ามฮับฟังพระธรรมเตสนาเรื่องนางมโนราปิ่นแก้ว ในผูกถ้วนตี้สี่ต๋อนป๋าย แล้วก็จะ ถ้ามีเวลาก็คืนผูกตี้ห้าเป๋นลำดับต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังมโนราปิ่นแก้ว ลำดับแล้วมาเถิงยังผูกตี้สี่ต๋อนสองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จึงได้ตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ตี้นี้จักวรรณนาจ๋าเล่าเถิงพรานป่าเศร้าปุตตะกา มีเกหาบ้านจองอยู่เขตห้องดงรี แห่งภูมิต้านเต้าผาบแผ่นเต้าดาวอาทิจวงศา อันว่าพรานดงหนานั้นใส่เซาะสอดไล่กว้างฟาน ก๋านดั้นดงด่านสอดล่า บ่หันสัตว์ป่าดงไพร ก็สงสัยแต่เล่าว่าสัตว์ป่าเศร้าดงตัน ดาดังตังวันแต่ก่อนก็มีบ่ผ่อนเหลือหลาย วันนี้หายกว่าจ้อย พรานกึ๊ดถอยในใจ๋ว่าบ่ไกลไก๋ไปหน้า ยังมีสระกว่าใหญ่กว้าง ย่อมมีสัตว์อยู่สร้างนำหนา ควรไกลกล้าไปผ่อ หื้อแจ้งต่อต๋าต๋น พรานไพรสนบ่จา รีบดันกว่าเตียวไป บ่นานเต้าใดก็รอดสู่ยังตี้อยู่โบกขรณี พรานดงรีหิวหอดก็ยังจอดบัดเดียว ตี้ปื๊นไม้เขียวร่มกว้าง หิมต้าตางวังทานก็มีหั้นแลนา ตะตา ในกาละนั้นพญานาคอันว่า อันมาจากบาดาล ย้อนต้องมนต์คานกุณใหญ่แห่งพราหมณ์บาปใบ้ปาลา ก็กลับกลายาเปตนาเป๋นเจ้าโลกลาหน่อเมืองคน แล้วนางอยู่หนแจ้งใต้ ดังกล่าวไว้หนหลัง อัฏฐะยังไปแจ้งพระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ ละเสี้ยงขาดตัณหา ยะอันว่านาคราชานั้นไส้ กั๋นกลับเพศได้เป๋นคน ก็มีตั๋วต๋นบ่เศร้า เป๋นดังเต๊าเจ้าหอจันทร์ กั๋นเต๊าเล็งหันพรานป่านั่งอยู่ต้าวังทาน เต๊าบันดาลกึ๊ดสอด คะนิงรอดยาวไก๋ ว่าเป๋นใผนั้นไส้ นั่งอยู่ไก๋วังวน หรือเป๋นคนโลกลา ใจ๋หยาบจ๊าปาลา หมายจักมาผาบสู่ หื้อเฮามูบมูวำวาย หรือหมู่ญิงจายโลกใต้ แอ่วป่าไม้ดงหนา หลงตางมาฮอดนี้ บ่ฮู้ตี้ตางไป หรือครุฑดงไพรกระหยาบ ใค่กั๋นกาบตั๋วเฮา แสงกวางเมามาสู่ ในตี้อยู่ดงราม ควรจะถามกล่าวอู้ หื้อได้ฮู้ต๋ามมี นาคนาคนาคีบ่จาก็เฉพาะหน้าไปหาแล้วไขกิริยา โอกาสเป๋นบทบาทบาลีว่า กุโต บุตตัง กัสสสิติ รุทธกะปะลา อาวุธหัตถา อาวะโต สะตัง ดังนี้เป๋นต้น ดูรา ว่าดูรารุทธกะมานวะหนุ่มเนา ต๋นบ่เศร้าดันป่าเศร้าดงเร อาวุธมีเครื่องฆ่าลาสอดป่าดงไพร อยู่เมืองใดจุ่งกล่าวหื้อฮู้ข่าวแด่เต๊อะนา เมื่อนั้นปุตตะกาพรานหนุ่มเนากั๋นพญานาคเจ้านาคา อันกลับก๋ายาเปตนาเป๋นเจ้าโลกลามา จะถามก็ไขกำงามตอบถ้อยโดยกำอ่อนอ้อยปิญา ว่าข้านี้นาอยู่ไก๋ในเขตเวียงไจอุตรนคร แอ่วดงดอนสอดล่าหาสัตว์ป่าดงดาน คือกวางฟานลิงมอกระติง เต้นควายโป่งเตียวสอดดงแต่เจ๊า สัตว์ป่าเศร้าดงรี บ่หันมีเตียวสอด จิจิ่งผดมารอดวังทาน แลนาเจ้าเหยตังสุตวา ในกาละนั้นเล่า นาคราชาเจ้าต๋นอาจกล้าเปอันกาเปตนาเป๋นมนุษย์สา ได้ยินกำจ๋าโอกาสแห่งพรานห้าวหาดดงไพร ก็คะนิงในใคร่ฮู้ว่าควรมวลคนมวลหมู่หญิงจาย มีหลวงหลายเหลือแหล่อันอยู่แก่ปุรีหันหน้าดีแจ้งถี่บ่แจ้งตี้หัวใจ๋ อันคนหมู่เวียงไจแต่ก่อนก็ฮักเฮาบ่ผ่อนนำนา บัดนี้นาเขาเจ้า จักเป๋นดังเก่าหรือมี หรือว่าดีแต่อู้บ่จื้นสู่ภายใน โบราณไขแต่ไทยจะกล่าวไว้ยังมี ว่ายามเป๋นดีหลายหลาก ยศศักดิ์มากถมทอง คนย่อมป่องเข้าใก้ นบน้อมไหว้ปู๋จา ยามอนาถาต่ำจ๊า คนลี้หน้าหายหนี ควรใค่ว่าตี้กล่าวต่อ โอกาสรอจะถาม ยังพรานดงรามหนุ่มเนา หื้อฮู้เก๊าขีญา นาคราชากึ๊ดแล้วใจ๋ผ่องแผ้วเจยบาน ก็ถามยังพรานบ่จ๊าว่า ดูราพระจายหนุ่มเนาดงดอน อันว่าจาวนครมวลหมู่เขายังอยู่สันใด เข้าน้ำปัจจัยหลายหลาก บ่กั้นอยากเครื่องขี ฝนตกดีบ่ขาด ประชาราษฎร์เจยบาน สุขสำราญไขว่ห้อง ผับเขตต้องราชธานี หรือเครื่องขีไม้หมาด เข้าน้ำขาดแหล่งง่ายจะหรือ เมื่อนั้นปุตตะกะพรานก็ไขขานตอบถ้อย ว่าอันเมืองข้าน้อยนั้นเล่า คนหนุ่มเฒ่าญิงจายสุขสบายถ้วนหน้า ฝนตกกว่าสุดปี๋ เข้าน้ำมีบ่ขาด บ่ไหม้หมาดสันใดแลนา นาคราชาต๋นอาจกล้าก็กราบเปตนาเป๋นคน นาเป๋นคน ก็ถามพราหมณ์ไพศาลหนุ่มเนาว่า เมืองสูเจ้าเจยบาน เข้าเปลือกเข้าสารมีมาก บ่กั้นอยากเครื่องขี สมฤทธีกูเจือดังไฟเอื้อคะนิงไม้ เป๋นด้วยเหตุใดนั้นไส้ จึงสมดังไฟกิตนานั้นจา เมื่อนั้นพรานเนื้อหนุ่มเนาก็ตอบเล่ากำไป ว่าโขงเวียงใจ๋ใหญ่กว้าง บ่อาจอ้างเครื่องขีได้สวัสดี ข้าเจ้าก็ย้อนพญานาคเจ้านั้นไส้ อันมีจื้อไว้ว่าจุมปูจิตตา หากฮักษาอยู่สร้างในสระกว้างวังธาน ย่อมบันดาลหื้อฝนตกลงหนแหล่งหลาก เข้าน้ำกล้าอุดมดั่งไพศาลจุแห่ง น้ำบ่แห้งสุดปี๋ บัวระมวลดีพร้อมพร่ำไปโดยเข้าน้ำและอาหาร จึงเจยบานไขว่ห้องผับข้อเขตต้องอุตรนคร ส่วนเต๊าผู้ถ่อนต๋นองอาจ หรือพญานาคราชา อันกลับกายาเปตนาเป๋นดั่งโลกลา เป๋นดั่งเจ้าโลกลาสงสาร ได้ยินพรานไพศาลกล่าวยอต๋นหลายแล จึงกล่าวแก้ไขกำ ว่าผิและมีผู้อธรรมหยาบจ๊า จักป่องฆ่าพญานาค หื้อกล้ากลาดพรากต๋ายไป จักเยียะสันใดนั้นโสด จักคิ้วโขดโกธา หรือมนัสสาจื้นจ้อย จุ่งกล่าวถ้อยไขปัน ดั่งเฮาได้หันและฮู้แด่เต๊อะนา โสราชา อันว่าพญานาคราชาต๋นองอาจ ได้โอกาสจะถามพราหมณ์ ถามพรานดงรามหนุ่มเนา ว่าดูราพรานไพร แม้นว่ามีผู้ใดใจ๋หยาบ จักมาผาบราวี คือจักฆ่าตี๋พญานาคหื้อต๋ายจากเมืองมอญ เจ้านครมวลหมู่ จักไปผาบสู่ผจญ ผาบยับคนใจ๋ถ่อย หื้อได้กลาดกลอยเป๋นผี หรือจักปากั๋นยินดีจื้นสุขกับมวลหมู่อธรรม อันใจ๋ดำเอาไม้ไปจู๋จ้วยใจ๊ เขาเจ้าใคร่หื้อนักนั้นเล่ามรณา ขอใค่จะบอกกล่าวหื้อฮู้ข่าวสัจจังเต๊อะนา เมื่อนั้นพรานดงดำหนุ่มเฒ่าก็บอกเล่ากำไปว่า แม่นคนใดหยาบจ๊าจักมาต่อตาราวี หื้อเครื่องขี่เอาไม้หรือป๋องข้า ต๊าวไท้จุมปูจิตตา ข้าขออาสาไปรบผาบเอาหอกดาบตัดหัว ฟักฟันตั๋วหื้อย่อย หื้อมันกลาดกล้อยบำบายจะแลนา ตังสุตวาในกาละนั้นไส้ พญานาคใหญ่จุมปูจิตตา ได้ยินพราหมณ์ว่าบอกกล่าว ได้ฮู้ข่าวเป๋นหมาย มีสัจจะหลายบ่น้อย จึงกล่าวถ้อยกำงาม ต๋าถามพรานดงรำห้าวหาญ ว่ากำโอกาสต้านนั้นมีเตี้ยงมั่นสัจจริง บ่ตวงติงแผกปริน หรือตวงตี๋นไปมาอันจะหรือ เมื่อนั้นพรานหนุ่มเนาดงนา ก็ไขขีญาตอบถ้อยว่า ตั๋วข้าน้อยพรานไพร จ๋ากำใดก็แล้ว บ่กลาดแคล้วกองดี กำบ่มีนั้นเล่า บ่นำมาเล่าไขจ๋า ข้าไขขีญาโดยซื่อ บ่ห่อนหื้อผิดธรรม ตางมัวดำเอาไม้บ่เข้าใก้แป๋งปัน กลัวจักหวั่นตั๋วเก่า หื้อไม้เอาเครื่องขี่ พรานดงรีห้าวหาญได้โอกาสขีญาบอกนาคราชา ได้ฮู้แจ้งไขว้จุประก๋าน ก็มีหั้นแลนา เมื่อนั้นพญานาคจุมปูจิตตา ฟังพรานดงนาบอกกล่าว ใจ๋จื้นย้าวเจยบาน โดยเหตุว่าพรานผู้นั้นมีสัจจะมั่นหนานำ จึงไขกำกล่าวถ้อยบอกหื้อพรานหนุ่มน้อยดงดาดงดานว่า ดูราพรานเหย เฮานี้นามีจื้อกล่าวจี้ว่าจุมปูจิตตา เจ้านี้ได้ฮักษาเฮาไว้ บ่หื้อเอาไม้บำบาย บ่หื้อได้ต๋ายม้วยม้าง กุณต้านมากกว้างนำนา บ่านี้นา ภัยยะใหญ่มารอดไขว้ตั๋วเฮา หื้อได้หมองเหงาต่ำก้อย ตุ๊กข์จ่องหอยหลายลาม ด้วยเหตุว่ามีพราหมณ์ผู้นึ่งไส้ หากอาสาต๊าวไท้ปัญจนคร ดันดงดอนใบหน้า มาหมายป๋องข้าเล่ารา เฮานี้นาไม่มาดบ่เว้นขาดคืนวัน พรานดงตันหาดเฮาก็ถามต้านเต้านาคราชา ว่าจักหื้อข้านี้นาไปผาบเก๋ณฑ์ขนาบสันใด ขอเร็วไวบอกกล่าวหื้อฮู้ข่าวต๋ามมีแด่เต๊อะ เมื่อนั้นเต้าปุรีนาคราชก็โอกาสปันมา ว่าดูราต้านสหายแห่งข้า ต้านจุ่งไปอยู่คุ้มหญ้าลี้ซ่อน เมื่อหันพราหมณ์ซ่อนมานี้ จักเอามือจี้ลงวังธาร กั๋นมีเปลวไฟทั้งคืนตั้งแต่ปื้นนาตี เจ้าจุ่งเอาธนูดียก หยาดกระตำก๋านหยาบจ๊า หรือสวดมนต์กล้าลงไป ยิงยังพรานหัว ยังพรานห้าวหาญปาลา หื้อถูกยังแข้งขาหักลาก อย่าหื้อมันต๋ายจากวำวาย แล้วจุ่งผ่าผันผายอย่าจ๊า ก๋ำคอพราหมณ์บาปกล้า บ่าเดี่ยวแล้วหื้อมัน รีบเร็วไววาด แก้ยังสิบประสาทคาถา กั๋นมันนำนาแก้แล้ว น้ำจักใสดังเก่าดีหลี ต๊าวปุรีนาคราช ก็ได้โอกาสจะไขบอกพรานไพรเมียนแล้ว ก็รีบคลาดแคล้วไปสู่ตี้อยู่แห่งตน ส่วนพรานไพศาลบ่จะรีบไปนาดี ซ่อนอยู่ในบ่อนเฟยนา เปื้อพรางต๋าถ้าผ่อผู้จักมาก่อกวนควี กระตำบ่ดีกระหยาบบ่สุภาพต๋ามร้าย ตี้ดังกำหมายบอกเล่า อันจายผู้เฒ่าใค่จ๋าแลนา ตัสมิง ขะเณ ในขณะนั้นเล่า ก็ยังมีพรามเฒ่าบาปใบ้ คือถือดอกไม้มาสู่ในตี้อยู่วังธาร แล้วกระตำก๋านจ๊าถอยเอาดอกสร้อยจากจอมจันทร์ใส่หน้าขันวางไว้ แล้วก็มานบน้อมไหว้ปู๋จา แล้วสวดคาถาองอาจกล้า บ่เนิ่นจ๊าหนอเยาวนาน น้ำวังธารใหญ่กว้าง ก็ได้ปันกว้างบัดเดี่ยว น้ำเป๋นเกี่ยวปุ้งขึ้นตั้งแต่ปื๊นเถิงบน พรานไพศาลสะดุ้งสติฟุ้งเววาแล้วใค่จ๋า โอกาสว่า โอยหนอ สิ่งประหลาดมากล้ำ มันเยียะหื้อน้ำเววนเกิดเป๋นคน ปุ้นอี้สิ่งดังนี้บ่เกยหัน อัศจรรย์แต๊ใส่กั๋น ตั้งสติได้บ่จ๊า ก็รีบกำกว่าเอาธนู แล้วกึ๊ดใจ๋ดูคะนิงเล่าเถิงต๊าวเจ้านาคราชา อันได้จ๋ากล่าวไว้ว่าแม่นใผมาใก้น้ำนาตี เยียะบ่ดีหยาบจ๊า ต้านจุ่งเอาธนูกล้ากุนใหญ่ยิงเข้าใส่บัดเดี่ยว พรานดงเขียวกึ๊ดแล้วก็รีบเอาธนูแก้วยิงพราน ลูกธนูงามไววาดไปด้วยอากาศเวหา ถูกก๋างขาพราหมณ์เฒ่า พราหมณ์เจ็บปวดเล่าเหลือหลาย ดังจักต๋ายมวยม้าง หรือก้องป่ากว้างดงกะป่ากว้างแดนไกล พรานดงไพรบ่จ๊าหกแล่นกว่าไปหา แล้วกำคอพราหมณ์มนาเงื้อดาบกล่าวกำละกล่าวกำ กำราบหลายประก๋านว่า มึงสังใจ๋หันถอยไล่ สร้างบาปไว้กับตั๋ว หลงเมามัวตางถอย บ่ใฝ่ฮอยตางดี เยียะกาลีหลายหลาก จักฆ่าพญานาคจื้อจุมปูจิตตา อันคนนานาน้อยใหญ่หากกราบไหว้ย่อกูล บาปจักหนุนตอบจ๊า มึงนาทา หื้อมึงได้ฆ่าเหลียวหลาย แม้นจักต๋ายมวยม้าง อย่าได้จ๊าสับปัน รีบแก้มนต์ยันต์นั้นเล่า แม่นมึงบาปเศร้าหึกหนา บ่แก้มนต์อย่าถอยไล่ ดาบนี้ใส่เถียนกล้า จักบั่นฆ่ามึงต๋าย มึงอย่าหมายจื้นสู้กับปิ๊กตี้อยู่แลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุนางมโนราปิ่นแก้ว ผูกตี้สี่ จบอวสานแล้วเจ้า ขึ้นสู่ผูกตี้ห้านั้นเล่า ปอควรแก่กาลเวลา ขอปงวางไว้เต้าอี้เต้านี้ก่อนแลนา นิฏฐิตาก็บังคมสมเร็จเสด็จ ก็ฟังพระธรรมเตสนา นางมโนราปิ่นแก้วจบกั๋นไป วันนี้เป๋นผูกตี้สี่ จบเรียบร้อย ขึ้นสู่ผูกตี้ห้าต่อมาได้แถมหน่อยเน่อ ก็เรื่องราวก็เดี๋ยววันพูกก้อยฟังก๋านบรรยายสรุป เพราะว่าฟังวันนี้สรุปวันนี้ เดี๋ยววันพรุ่งนี้ก็ลืม ตุ๊ลุงเตสน์เถิงไหนแล้วก่อ เพราะมีหลายรายการฟังกั๋นมาตั้งแต่ตี 3 ตี 4 อะ หรือบางก็ฟังกั๋นตั้งแต่ตลอดคืน ก็เดี๋ยวจะลืมเนาะ วันพูกก็สรุปแล้วก็เตสน์ต๋อนต่อไป ก็ฝากไว้เน่อ ในธรรมเปิ้นจะบอก เก็บแกะก๊อนไก๊ เอาสารธรรมน้อมนำไปคิดพิจารณาใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ต๋อนนี้ไปก็ได้ตั๊กได้ต่อ ได้ตั๊กตายปี้น้องญาติโยมตลอดจ๋นครูบาอาจ๋ารย์เนาะ ตี้ได้ติดต๋ามฮับชมและฮับฟังทั้งภาพและเสียงจากตางเฟซบุ๊กไลฟ์ แล้วก็เดี๋ยวจะมาอู้มาจ๋ากับปี้น้องญาติโยมตี้ฮับฟังกั๋นอยู่ตางบ้านตางจอง ก็วันนี้ โอ้ หลายนักแก่เน่อ เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง มีหลายคนเข้ามาสมัครเป๋นเปื้อนในเฟซบุ๊ก ก็เป๋นญาติธรรม ถ้าบ่ได้เป๋นเปื้อนกั๋นมันก็บ่หันเนาะ ก็เป๋นเปื้อนเป๋นนี่กั๋นก็หันกั๋นได้ เจริญปอนเน่อคุณโยมสลินทิพย์ บุญเลิศ เจริญปอนคุณโยม แก่นตาก็เริ่มจะผูกฟันละ จนจันทร์ ซอนคำ เจริญปอน ปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลม ปิยะจันทร์ ดอยซิว เจริญปอนโยมแม่ดาหวัน คำวัง เจริญปอนโยมแม่สุปราณี รูมา โยมอัญชลี คำกิติ เจริญปอนโยมป้อเลี้ยง ธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ วันนี้ป้อเลี้ยงได้ฟัง ตะวาเปิ้นฟังเพลงตวย ฟังเพลงตะวารายก๋านตาง 96 เป๋นหยังก็ ยามบ่ายคลายเหงา วันนี้ป้อเลี้ยงได้เข้ามาหื้อก๋ำลังใจ๋ เจริญปอนต้อนฮับเน่อ เจริญปอนยายเพลิน เปื้อนเกษตร เจริญปอนแม่เลี้ยงทัดพิชา สุสิงห์คำ เจริญปอนโยม อย่างนี้โยมอะไรเอ่ย มันอ่านบ่ได้แหมแล้ว เจริญปอนโยมพิทาจารย์ หรือมัคนายกจื้อดังแห่งภาคเหนือ ปี้หนานอีสม เจ็ดสี สาธุ ไหว้สาบารมีธรรมครับ เจริญปอนเน่อ เจริญปอนคุณโยม มันอ่านบ่จะดวย ปัทมะ บ่อ่านดีกว่า เดี๋ยวมันจะผิด กราบนมัสการเจ้าข้า โยม อ๋อ เพชราพร เปิ้นเขียนตังรูปนี้ เพชราอาภรณ์ เพชราพรเนาะ กันทลา นะ เออ อีกอะ อ่านง่าย ตุ๊ลุงอ่านภาษาอังกฤษบ่ได้ เจริญปอน เสือใต้ แม่ปราณี พยัคฆ์ไคหพล กราบน้อมถวายการต้อนรับหลวงป้อต้านพระครูสถิตเจติยารักษ์เน่อ วัดเจดีย์แม่ครัว เจริญพร เด็กหญิงปั๋นมีงาน แม่ปั๋นมีงาน ใจ๋สถานเจดีย์เก้ายอด เจริญพร สิงห์เหนือ โยมแม่จันดี วิสุทธินันท์ กราบไหว้สาเจ้า สาธุนะแม่เน่อ หนุ่มน้อยเมืองเหนือ ปู๊น เจียงฮายกับพะเยา ลืมไปเลย โอ้ มาได้จะได้จิมกับข้าวลำๆ เนาะ เปิ้นเป๋นกุ๊ก เปิดร้านอาหารตวย ก็ติดต๋ามตางเฟซบุ๊กตลอด เปิดร้านอาหารขายอาหาร โอ้ ดีแล้วเน่อ เก็บหอมรอมริบ สร้างหลักสร้างตั๋ว ยืนด้วยลำแข้งเฮานะ ดีเน่อปี้อ้ายเน่อ หนุ่มน้อยเมืองเหนือ สาธุ เจริญปอนโยมตู่ โยมสุรัตน์ เสาคำ แอ่วตางใต้ปู๊นมาแล้วกะ เปิ้นจัดทัวร์จัดทริปแอ่ว ถ้าอยู่ใก้จะไปตวยกู้ทริปอะ เจริญปอนโยมจันทร์สาย แปงหลวง แม่อุ๊ยน้องแฮกเกอร์เน่อ เจริญปอน เจริญปอนโยมแก้ว รอดสการ เข้ามาติดต๋ามฮับชมกั๋นตางหน้าจอเฟซบุ๊กไลฟ์กั๋น สาธุเน่อ อนุโมทนาขอบคุณทุกท่านตวย ก็เดี๋ยวจะได้ปบได้ปะได้อู้ได้จ๋าตางบ้านเน่อ ตางบ้านนี่มันตึงบ่หลาย มีป้อเลี้ยงเหีย มีแม่ม่อนเหีย สามสี่คนตี้โทรมานะ ก็วันนี้มีบุญด่วนแจ้งญาติโยมตังหลายเน่อ แต่ว่าแจ้งไปตางคลื่น 90 แต่ว่าก็แจ้ง 96 ตวยละ วันนี้มีบุญด่วนมาแจ้ง บุญหยังตุ๊ลุง ก็ในวันตี้ 18 จะมีคณะกรรมการตรวจเยี่ยมประเมินผลโครงการวัดประชารัฐสร้างสุข ตี้วัดวังสิงห์คำเน่อ จะมีคณะกรรมการส่วนกลาง ระดับหน ระดับภาค ระดับภาค เปิ้นจะมาตรวจเยี่ยมประเมินผล ประกอบไปด้วยพระมหาเถระ หลายวัดหลายวา หลายจังหวัด รวมแล้วตี้จะมาจากส่วนกลางตี้เปิ้นแจ้งมาก็จะมีคณะกรรมการ 15 รูป พระอนุจรผู้ติดต๋ามแหม 14 รูป พลขับแหม 13 คน นี่ตี้เปิ้นแจ้งมา ในส่วนของจังหวัดเจียงใหม่เฮาก็จะมีพระมหาเถระระดับจังหวัด อันมีหลวงป้อ พระเดชพระคุณหลวงป้อเจ้าคณะจังหวัด รองจังหวัด เจ้าคณะอำเภอ รองเจ้าคณะอำเภอ ตลอดจ๋นพระเถระ เบ็ดเสร็จแล้วก็หลาย ก็ทั้งจากตางเจ้าหน้าตี้ สำนักพุทธก็ดี วัฒนธรรมก็ดี หลายหน่วยงาน อันนี้ยังบ่รวมเจ้าภาพนะ ในตำบลเฮานี่ เฉพาะตี้จะมาเนี่ยก็ประมาณ 100 ดังนั้นก็ตุ๊ลุงได้จัดโต๊ะ ได้จัดอาหารเพล อาหารถวายพระสงฆ์องค์ข้าเจ้า และเลี้ยงแขกผู้หลักผู้ใหญ่เน่อ ตึงหมดตึงมวลกั๋นมีประมาณ 20 โต๊ะ 20 โต๊ะ ต้านผู้ใดมีกุศลและจิตเจตนาศรัทธาตี้จะร่วมเป๋นเจ้าภาพ โต๊ะละ 1,500 บาท โต๊ะละ 1,500 บาทเน่อ หรือจะร่วมเป๋นเจ้าภาพถวายเป๋นองค์เป๋นรูปก็รูปละ 200 บาท ต่อนึ่งหัวนึ่งรูป ฉะนั้นก็แจ้งญาติโยมตังหลาย แต่ว่าได้รับเมตต๋าจากโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา เปิ้นได้อัน อย่างนี้ ไผมานิมนต์เตศน์ธรรม โยมตู่วะ โยมตู่ เปิ้นได้ร่วมเป๋นเจ้าภาพจ๋ำนวนสี่โต๊ะ 6,000 บาท แล้วก็มีโยมแม่อุ๊ด คิดชัย ร่วมโมทนาบุญมา 500 บาทเน่อ อี่ป้ออี่แม่ญาติโยมตี้ฟังหรือตางเฟซบุ๊กไลฟ์ จะเมตต๋าร่วมทำบุญในก๋านถวายภัตตาหารเพล และเลี้ยงข้าวป๋าอาหารญาติโยมศรัทธา ตี้เปิ้นจะมาตรวจเยี่ยมโครงการวัดประชารัฐเน่อ ก็เจริญปอนได้ร่วมกั๋นเป๋นเจ้าภาพเจ้ามูลศรัทธาได้ ก๋านนี้ก็ได้บอกบุญกับญาติโยมศรัทธา ได้ร่วมกั๋น ในก๋านถวายเพลพระเจ้าพระสงฆ์ ก็อย่างตี้ตุ๊ลุงบอกเน่อ มีคนตั๊กตายมาหลาย ตุ๊ลุงหยังยอบไปจะนัก ยอบไปจะนักนี่ก็คือ ยอบ น้ำหนักหายไป น้ำหนักหายไปประมาณ น้ำหนักหายไปประมาณ 5-6 กิโล เฟซบุ๊กตุ๊ลุงหายไปละ โยมตู่ อันเข้ามาก็เลยตัดสัญญาณไปละ เฟซบุ๊กตี้โทรศัพท์มือถือ เป๋นหยังก็เดี๋ยวมันจะเข้ามาผ่อตังในนี่ ในคอมเอา คงบ่ได้ไปเน่อ โยมตู่เน่อ วันตี้ 16 ตุ๊ลุงเหนื่อยกายเหนื่อย สภาพว่าเหนื่อยนี่มาวันยาก๋านวันค่ำวันค่ำ วันตี้ 16 17 จะต้องเตรียมงานหนัก 18 เปิ้นมาตรวจอยู่ในระหว่างเข้มข้นเน่อ โยมตู่บอกว่าขอเนี่ย นิมนต์เตสนาธรรมงานศพแม่จันเป็ง ระดม ระดมนี่นามสกุลของตังต้านพระครูเนี่ยก็ปลัดเวกนี่ จ๋ำคับคล้ายคับคา ก็เดี๋ยวก้อยโทรมาเอาเน่อ เดี๋ยวจะลองเปิดปากกระตือนดูแถมกำ ถ้าไปได้ก็จะไป ก็เหนื่อย ก็จ๋ำเป๋นต้องทนเนาะ ป้อเลี้ยงก็ว่า โอ้ พักผ่อนพ่อง เมื่อเจ๊า เมื่อวันยาก๋าน เมื่อคืน ออกไปโปรดเมตตาญาติโยมศรัทธา ก็ยึดหลักของพุทธองค์อะเนาะ เมื่อคืนสนทนาธรรมกับเตวดา เมื่อวันมาก็เตสนาธรรมโผดภัย ตึงภิกขุสงฆ์องค์เจ้าตังหลาย ก็ปฏิบัติหน้าตี้ไปจ๋นสุดความสามารถเน่อ ผู้มีพระคุณตังหลาย ญาติโยมเปิ้นก็ใค่ได้ยิน ใค่ได้ฟัง ถามว่าเฮาจะไปได้ ไปก็ได้ ไปก็ได้ แต่ว่าก็นึกเถิงบุญคุณของญาติโยม อย่างคืนนี้ก็ตี้ป่าข่อยเหนือ เมื่อคืนนี้จะไปป่าข่อยเหนือ โยมใผฮู้ลืมไปละ แม่ปะกะ เมียโทรมา แม่ก็จ๋ำจื้อบ่ได้ละ อันขอนิมนต์มากั๋นเน่อ เอาหนานวุฒิชาติมาตวยเน่อ เนี่ย อย่างบ่อยู่ตวยกั๋น อยู่คนตี้คนตาง บ่ไปเน่อ ก็อินดูเปิ้นเนาะ เปิ้นมีเจตนานิมนต์ไปโปรดเมตตา แล้วก็ใก้งานตวย ฉะนั้นก็เดี๋ยวก้อยอู้ก้อยโทรมาแหมกำเน่อโยมตู่เน่อ ถ้าอันโทรศัพท์เอา บ่ถ้าพิมพ์มาในนี้ มันยุ่งยาก กว่าจะพิมพ์ตอบกั๋นไป พิมพ์ตอบกั๋นมา มันนานฮู้เรื่อง กริ๊งกริ๊งอู้กั๋นก็เดี๋ยวก็จบละ ได้ก็บ่ได้ก็ได้ก็ว่ากั๋นเน่อ 0817836540 ก็เดี๋ยวโทรมาเอา อ้าว ใผจะอู้จะเอ่ยกับตุ๊ลุงเข้ามาเน่อ หรือจะร่วมบุญกุศลตวย อย่างตี้ได้บอกข่าวด่วน บุญด่วน บุญอิ่มท้อง อิ่มกายอิ่มใจ๋ ร่วมเป๋นเจ้าภาพถวายเพลพระมหาเถระ และคณะกรรมการตี้เปิ้นจะมาตรวจเน่อ รูปละ 200 บาท หรือถ้าจะเฮาเป๋นโต๊ะ ก็โต๊ะละ 1,500 บาทเน่อ เจริญปอนเจิญ เอ้า ตางบ้านมีใผจะอู้จะเอ่ย เหลือเวลาแหม 4 นาที เข้ามาได้เน่อ เจริญปอน ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า ฮักศีลฮักบุญเน่อ โอ้ ไหว้สาต้านพระครู ดูแลสุขภาพเต๊อะเน่อ นักเลงเสียงทองแต๊เน่อ บ่ได้อยู่ได้หยัง ไหว้สา สตางค์ก็ดีเซาะ ก๋านก็ดีเยียะเนาะ สาธุ อนุโมทนาเน่อ ไหว้สา ขอบคุณครับป้อเลี้ยง สาธุ โดยก๋ำลังใจ๋อันแรงกล้า โยมป้อเลี้ยง แต่ว่าเปิ้นจัน แต่ว่าเปิ้นขอนะ ของแม่เลี้ยงเปิ้นฟังเพลง ค่าน้ำนม แม่เลี้ยงว่า เอ้า ถูกใจ๋ แม่เลี้ยงถวาย 500 เดี๋ยวป้อเลี้ยงโทรมา ตะกี้ของแม่เลี้ยง 500 เดี๋ยวถ้าเพลงถูกใจ๋จะหื้อปัน เนี่ย เพราะว่าอยู่ด้วยกั๋นนานจ๋นฮู้ใจ๋อะ ใผชอบอะหยัง ตุ๊เจ้าชอบอะหยัง ป้อเลี้ยงแม่เลี้ยงชอบอะหยังนี่ โดยบุญบารมีกู้บุญกู้กั๋น กู้วันนี้ก็หรอก จะฮู้ ก็เลยเปิด อ๋อ ถูกใจ๋ ได้เหรอ แต่ว่า 2,000 สาธุเน่อ ก้าขนม ก้าขนมพ่อง ก้าอัน อะหยังก็ เครื่องดื่มบำรุงก๋ำลัง บำรุงร่างก๋ายพ่อง แต่ว่านี่ป้อเลี้ยงถวายมาตึงหมดตึงมวล แต่ว่านี่ 8,000 บาท ก้าอาหารสี่โต๊ะ 6,000 แล้วก็ถวายพิเศษ ส่วนตั๋ว ส่วนตั๋ว แหม 2,000 สาธุ บุญบารมีปกปักฮักษาเน่อ ขอให้รวยล้นฟ้า มีแล้วมีอีก อย่าได้เจ็บ อย่าได้จน กำว่าไม่มี อย่าได้บังเกิดมีกับป้อเลี้ยง แม่เลี้ยง และญาติโยมเน่อ อีก 1 นาทีสุดท้าย ดับปิ้ง วินวอย ไม่มีใครฟังเลย ตางวิทยุมีแต่ป้อเลี้ยง นอกนั้นดับปิ้ง ก็อย่างตี้ได้เตือนไปนะ อยากจะดับก็ดับไป อีกไม่นานก็คงต้องดับตลอด มันเป๋นจะหื้อ ก็อย่างบอกไปนั่นแหละ สถานีจะได้ลดความถี่ลง แล้วเมื่อนั้นแหละ ท่านๆ จะร้องไห้หาตุ๊ลุงเนอะ ตุ๊ลุงไปตี้ไหน บ่ต้องโทรหากั๋นเนอะ อันโทร มันก็บอกกองวิทยุดักแล้วโทร มันจะไปโทร ไม่รับปรึกษา เพราะเราไม่ได้เป็นผู้อำนวยการ เวลาออกหน้าไมค์นี้ดักปิ้ง บางทีอันวิทยุดักเดือดร้อน หลับก็ปอบ่ได้หลับ อยู่ไหนปอบ่ได้อยู่สุขอะ โทร ตุ๊ลุง วิทยุเป๋นอะหยัง ดักปิ้ง กั๋นนี้ก่อน ถ้าโทรวิทยุดัก ตุ๊ลุงก็จะปิดโทรศัพท์แล้วไปโทรมาจ่มเนอะ เอาละ จ่มนักบ่ดี เดี๋ยวจะเฒ่าเวย วันนี้เวลาหมด หมดเวลา นำมาจนได้แต๊ดแต๊ดมาแหม เปิ้นโทร เปิ้นหมดเวลาแล้ว เปิ้นมึงโทร โทรไปจ่มโทร มันจะไม่เสียหวายหวดเสียดีกะ เวลาหมด หมดเวลา ขอนำรายการจากไปก่อน ปะกั๋นใหม่ในวันต่อไป ถ้ามีเวลา วันนี้ขอความสุขสวัสดีบังเกิดมีกับทุกท่านเน้อ จัตตาโร ธัมมา วัฑฒันติ